చీచి ఏటి కుక్కలు నాయంట పడతాయి. వీటికి పని పాటు నేదేటి సుక్కోసమే కనిపెట్టేసినేటి. కొంపు తీసి సొక్కేసుకుని సరదాగా జలసా చేద్దామంటే నా ప్రాణం మీదకి కుక్కలోటి. ఒక పక్క ప్రభుత్వం వాళ్ళు, ఇంకొక పక్క ఈ ఆడోళ్ళు. ఎవరైనా చెప్పినా ఈ సొక్కుతో లాగుతుంది ఏంటి, ఈ అవతారాలు ఎత్తుంది. అదేటో ఒక సొక్కు లోనగా దిగకపోతే ఒళ్ళంతా జువ్వు నాగేది. అదే ఒక్క సొక్క లోనగా పడ్డాదనుకో ఎదుటిన్నోడు దేవుడైనా అచ్చా నెచ్చి పట్టడు, గిరగిర గిరగిరగా తిరిగేస్తాడు, బడబడ బడబడ వాగేస్తాడు. ఒకటి ఏంటి చెప్తాం, ఆ లోకం నుండి ఈ లోకం వరకు ఈ సొక్కతల్లి అవతారం ఈ అవతారాలు ఎత్తింది. అలాంటిది ఇది ఆడవాళ్ళు సీపుర్లు సేటలు ఉట్టుకొని దంచేస్తాండ్రు. ఒరే సారా మానండ్రా, చదువులు నేర్చండ్రా అని ఒకటే దంచేస్తాండ్రు. నో సెట్ సిరాకు వచ్చేసింది. అదేటు ఈడిగాడు, పోరుగాడు, రావిగాడు ఎదవలు ఒట్టి దద్దమ్మలు. నా ఎంత ధైర్యము ఊడికి లేదు. మనం అలా కాదు, ఇంట్లో ఉన్న సామాన్ ఏదమ్మిసినా పల్లెత్తు మాట అందు. అంతెందుకు ఒకసారి ఫుల్గా తాగొచ్చి ఒళ్ళు లచ్చ కూరేటు ఉండేవా అన్న. నీ ముఖం కదే తక్కువ అంది. నో ఒకసారి అతుకొచ్చింది. ఒక్క తాపు తిన్నా ఇంట్లో ఉన్న సామాన్లన్నీ సిందర్ వందలు అయిపోయాయి. ఇంకొక తోపు తిన్నాను, నా పిల్లమ పక్క నా కొడుకో పక్క తులిపే రేస్. అలా ఉండాలి. ఏంటది వాళ్ళది ఏటొట్టుకొస్తుంది ఇటే. ఇందాకలు తాగిన మైకంలో తంతే కొడుకు గోడ కొట్టుకుని చచ్చిపోయాడా. ఒరే బాబు నన్ను క్షమించరా. ఒరే బాబు అయ్యొచ్చు నన్ను చిన్న చిన్న అడుగులు వేసుకుని వస్తుంటే పాపిస్తోండి మొత్తంలోనే ఎంత గట్టి తినేసాను ఏటో. నన్ను క్షమించరా. అమ్మ ఆడవాళ్ళు నన్ను క్షమించండి అమ్మ. మీరంతా చెప్పినా ఇనుకోలేదు. నా పిల్లం సిలకకి చెప్పినట్టు చెప్పినా నేను ఎన్నుకోలేదు. ఒరే అయ్యా నీ సావు నా తాగులు నీకు చావుకు వచ్చిందిరా. నన్ను క్షమించరా, నన్ను క్షమించరా, నన్ను క్షమించరా. ఇంకా జీవితంలో తాగనరా, ఇంకా జీవితంలో తాగను. నీ కట్టి సత్య ప్రమాణంగా చెప్తున్నాను రా. నీ కట్టి నీ కాలులో కాల్చేసి నా వ్యసనాన్ని విడిచిపెట్టేస్తాను రా, నా వ్యసనాన్ని విడిచిపెట్టేస్తాను రా. నన్ను క్షమించరా, నన్ను క్షమించరా, నన్ను క్షమించరా. గారు ఇప్పుడు అన్నా చాటుపల్లి